บาดนี้ก็สิไปหาเลาะยิงกับอาจารย์เพิ่น หนาวมื้อนี้ฮะ สัตว์ป่านะ สั่นยอกๆ อยู่เดี๋ยวนี้ฮะ ดี สบายดีทุกคน ยินดีต้อนรับเข้าสู่ช่องบ่าวไก่บ้านนานะ ตอนนี้ก็อยู่ป่าคือเก่าทุกคนนะ นี่ ใช้ชีวิตอยู่ป่า โอ้ นี่ อาจารย์มาเลยได้นี่ โอ้ย อ๋อ นี่ได้ อาจารย์ เพียงบ่ได้มาแต่หึง เออ หากะมานี่แหละ น้ำตาย้อยเลย สัตว์ป่าแถวนี้ฮะ ปอโถ บ่มีแนวพลาดได้ เอา นั่นแหละ ข้อยก็ได้วิชาจากเจ้าได้ ยิงบาดเดียวตกสองโตนะ บ่ ได้แล้วบ่ ได้แล้ว อันบางเด้ ข้อยเฮ็ดมื้อน่ะ ลงสองโตโลด ข้อยว่า โอ้ย คิดบ่ได้บ่บางนี่ ยามนี้ดีๆ ฮะ โอ้ ไปกานกลางคืน เออ ไปเนาะ ไปกับข้อยเนาะ มื้อแลงเนาะ เออ ไป เออ เยี่ยม โอ้ ไป เดี๋ยวได้ ไปลงหม้อกันไป ได้อาจารย์ไปนำนี่ บ่ต้องห่วง ไป น้ำตานี่ย้อยเซลๆ กระเด็นอย่าตัดหน้าอาจารย์ บ่ได้เลย ตัดหน้าอาจารย์แล้วผู้พากลับเลย โอ้ บ่ได้เลยอาจารย์ สบายดี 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 ไหวนะไร เพียงพัดเงียบเพิ่งแต่ ลมแล้วมันมีคลื่นจะขึ้นมา เออ ก็เลยพักเสียก่อนจักทิศนึงว่ะ ก็เลย โอ้ หาพาไปหานอน ก็ยังโปโลจนได้เนาะ เห็นบ่ เออ ยังหานอนเผาหนูบ่ ไปนอนอยู่เฮือนเจ้าหั่นแหละแต่ละคืน อย่าไปยามแหวเด้ เออ แหวพัดใส่แต่หึงล่ะ เออ บ่ได้ บ่ได้ยามเลย เลยขึ้นมา เออ เอา เจ้ามัดปลาอีกไปเชื่อมองก็ ปลาตัวแน่นอนเลย ไปไปเนาะ ไผเฮ็ดเพิ่นแล้วแหละแนวนี้ เอา เอา ไปใส่มองบ่ เออ หาไม่ได้ เพิ่นเยอะเข้าแล้วไปไหม เออ นั่นนั่นบ่ โอ้ย ฮะ ก่อนอื่นก็พาอาจารย์ไปหาใส่มองก่อนจักหน่อย เพิ่นเมือปะบ่ได้เด้อนี่ ฮะ เออ โอ้ย ยิงหนู หนูกินหมากกระบก กินหมากกระบก โอ้ย ไปกับข้อย เออ ข้อยสิพาเจ้าไปมื้อแลง ขนาด เอ้า มักนั่นนั่นแหละ เฮียไป บ่จุ้ย ทางยากปะนะ เออ เจ้าเบิ่งเคยลมตามทางยาก โอ้โห พุ้น ไป พุ้น ใส่วางนะ วางนะ วางนะ ตรงนี้ เออ มองสันแท้ เอ้ย มองบ่ได้ยาวเด้ โอ้ ไปปลูกผักปลูกหญ้าจะมีพร้อม อะไร คอยเลย โอ้ ครบชุดได้นี่ มีผักมีหญ้าพร้อม สบาย เอาเลย นายพรานเฮ็ดหยังอันนี้ฮะ โอ้โห ทั้งชีวิตไปก่อนเลย เออ ต้องมี เฮ้ย มาเลยแบบเห็นมีไปเลยต้อนรับไปเลย เออ ตัวนี้แหละ เอาตัวนี้แล้วเนาะ เอา ตัวนี้แล้วไป โอ้โห เอา โอ้ ว่าดอกเข้าป่ามากับอาจารย์เนี่ยเสียชื่อแล้ว โย มันหากะมาฮอดเนาะ เออ หากะมาฮอดเนาะ โย เออ แม่น แม่น เออ ป้าก็จะกินเดียวนี่โลด ปลาก็เยอะก็เยอะ ตอนนี้หิว อันแรก ใส่หลายเด้อ เออ บ่ กินแป้งนัวบ่ได้อีก กินหลายบ่ได้เนาะ ใส่หลายเด้อ เออ รักษาสุขภาพเนาะ บ่ ได้จัง เมียได้จังปล่อยมามื้อนี้ เฮาเดี๋ยวมา เออ ปล่อยควายเลยเด้อ เพิ่น ปกตินะเลี้ยงควายบ่ แม่น เลี้ยงควายแล้วบ่ได้มาเนาะ แต่อันนี้ปล่อยเรียบร้อย ปล่อยเช้านี้ เออ เอา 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 จำพ่อเพิ่นจังมาได้ ลูกเคยจูงเอา บ่ บัดนี้มาดุอยู่ติบัดนี้ฮะ จังว่านั่นนะ เออ คันมีอันน้ำหมกน้ำมันได้มาบ่ มาอยู่ เออ แนวนั้นเนาะ ไปมาได้ลงทุนพัน บ่มีรายได้หยัง เออ เอา เดี๋ยวสิได้มานำกันซะ เออ ได้มีแนวอันรายได้เข้ามาในกะใครแน่ มีไปได้กะ บ่ได้แล้วเนาะ โย เออ ว่า แต่ว่ารถจักรมีแล้วเนาะ รถจักร บ่มีแหละ รถจักรไผนะฮะ รถจักรตัวนี้นะ เออ อัน เดี๋ยวถึกเลขก่อน เดี๋ยวสิจ่ายให้ค่าน้ำมันก่อน เอ้า ไปเซ็นเอาก่อนเด้อ ความฝันยังคืนนี้ ฮะ ฮะ ฝันยังคืนนี้ บ่ได้ฝันแล้ว บ่ได้ฝันบ่ เออ อันได้บ่วงนะ โอ้ย เพียบบ่วงนะ อ่ะ บาดนี้ก็สิไปหาเลาะยิงกับอาจารย์เพิ่น หนาวมื้อนี้ฮะ สัตว์ป่านะ สั่นยอกๆ อยู่เดี๋ยวนี้ฮะ น้ำตาย้อยเลยนะ น้ำตาย้อยฟึบๆ ยัดแล้ววะนี่ ยัดเลย ไปหาเงินแล้วเนาะ ไป เออ อยู่ที่ ระดับหัวหน้าเพิ่นพาไปเลยมื้อนี้ อ่ะ ตอนนี้ก็ค่ำแล้วทุกคนนะ เดี๋ยวจักหน่อยพากันเฮ็ดกินเฮ็ดหยังแล้ว จั่งสิได้แยกย้ายกันไปหาอยู่หากินนะทุกคน เดี๋ยวมื้อนี้เฮาสิไปกับ อันนะ อาจารย์นะ ไปกับอาจารย์เพิ่น เดี๋ยวสิเป็นแนวใด อาจารย์เพิ่นก็มาแต่บ้าน ผู้ก็ตั้งใจอยากมายิงอันหนูกินหมากกระบกกลางคืนเพิ่นว่า เดี๋ยวสิพาเพิ่นไปนะ เออ ซ่า เดี๋ยวนึ่งข้าวก่อนนะ โอ้ย ไม่ได้ปอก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 อยู่ เฮ็ดลาบหยัง ลาบเหนียว เฮ็ดลาบเหนียวบ่ แม่น เออ เอา สิได้ลองกินมื้อนี้แหละ บ่เคยกินจักเทื่อได้ลาบเหนียวเจ้ะ ส้มบ่ได้ใช่ ส้มบ่ โอ้ ยากเลยส้มหมดช่วงนี้เจ้ะ ได้แต่มะนาวอย่างเดียว เออ ได้มะนาวและใส่มะนาว เดี๋ยวได้ลองกินนำอาจารย์เพิ่น เพิ่นสิเฮ็ดลาบเหนียวสู่กินมื้อนี้ เป็นแนวใดลาบเหนียว บ่เคยพ้อจักเทื่อ สุกแล้วครับ มันคือลาบปลานี่บ่ บ่ บ่คือเนาะ โอ้ กระดูกมันเลยเฮ็ดน้ำสดเนาะ แม่น นั่นเลยนะ เบิ่งอาจารย์เพิ่นเฮ็ดให้กินมื้อนี้ แต่ซี้นมันสดๆ ได้ผัก เออ ใส่เท่าซี้นมันเลย มีแนวผสมเลยนะ กระดูกบ่เอาเนาะ บ่ โอ้ ประหยัดโคมเลยเนาะ โอ้ โคมบ่ได้ใช้ เออ ยันบ่ได้ยิงหนู เอาเลย เดี๋ยวมื้อนี้นายพรานเพิ่นจัดลาบเหนียวสู่กิน เดี๋ยวปรุงเครื่องมันก่อนเนาะ อายิโนะโมะโต๊ะ พอเนาะ เป็นแนวนี้ เออ ใส่หลายๆ นะ จั่งแซ่บนะ หลายบ่ บ่หลายบ่ พอดี พอ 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 ให้มันหล่นหมด มันจั่งบ่ได้อันยากดก บ่ นี่ เป็นจัด ตัวนี้อันนั้นต้มเนาะ เออ ต้มพวกมันกระดูกกระเดี่ยวมัน ตัวนี้ลาบเหนียว เพิ่นว่าอยากกินลาบเหนียว สมกับเพิ่นมา ใส่ข้าวคั่วนะครับ มาไกลอยู่ได้เนาะ บ่ มีหลายข้าวคั่วก็มี ไม่ใช่ พวกผักพวกหนังมันเนาะ รวมกันอยู่นี่ เอ้า จัดไป นี่ข้าวคั่วเฮา ใส่ ใส่ โอ้ เป็นได้เราบีบเนาะ คือสิแม่นมักบีบเนาะ เป็นคนมักบีบเนาะ นายพรานเนี่ย บีบมักนวด เออ มักบีบมักนวดบ่ เจ้าก็มักคือกันเนาะ บ่ เออ ธรรมดา ธรรมดา ข้อยจะมักได้ข้อย นี่ ชิมเบิ่งก่อนเฮ้ย ยังใส่เกลือเป็นอัน แต่แล้วบ่ จั่งเพิ่นให้จิ้มไว้แท้เบิ่ง ชิมก่อน เกลือมันพอดีบ่ เออ โอ้ย มาเถอะ พอดี เอาเลย เป็นไง คักอีหลีนี่ฮะ คักบ่ เออ เอา ใส่ลงบัดนี้ มันตัวนี้ เออ ใส่ตัวใหญ่โลด ไหน อ่ะ ข้าวคั่วเฮา เด้ ข้าวคั่วนะ อ่ะ จัดไป ข้าวคั่วนี่ก็ข้าวใหม่เด้อนี่ ข้าวใหม่ปีกายนี่ นั่นน่ะ บ่แม่นปีนี่ ข้าวใหม่ ข้าวใหม่ปีกาย ข้าวเฮานี่ข้าวใหม่ แต่ว่าข้าวใหม่ปีกายนี่ แม่น อ่า ถูกแล้ว ใหม่คือกันเนาะ ใหม่ ใหม่คนละปีเด้ คันตัวเดียวได้นี่ คันสองโตนี่กินบ่หมดสามคนนะ บ่ได้เบิ่งเจ้านี่เฮ็ดคล่องแคล่วได้ในการเฮ็ดกินนี่ แสดงว่าอยู่เฮือนนี่เฮ็ดให้เมียกินตลอดบ่ บ่ บ่ค่อยเฮ็ดเลย บ่ค่อยได้เฮ็ดบ่อยู่บ้านนะ เอาเลย คันเฮ็ดก็แต่เฮากินสองคนกับลูกเขย เออ แนวนั้นโลด คืออย่างนี้ลูกเต้าเขาบ่มักนะ เออ ไก่ป่านี่เฮาเฮ็ดอีกลองกินนะ ไก่ป่านี่ก้อยเนาะ เออ ครับ เฮ็ดลาบเหนียว เฮาเคยเฮ็ดลาบ เฮ็ดลาบเหนียวบ่ เอาลองมึงเด้อ ชิมมึงอยู่มื้อนี้ ตัวใดบ่พอเลย เจ้าปรุงใส่โลด ปากบาดนี้ ปากใส่โลด เอาเลยนะ บ่มีหน้าที่เลย บ่มีบ่ โอ้ บ่มีก็ตักเฮ้ย คักอีหลี อ่ะ โอ้โห นี่ผักเนาะ ครบอีหลีมื้อนี้ฮะ สมบูรณ์ลาบเหนียวนี่ พานแอนได้กินดุอยู่ดอกลาบเหนียวเนาะ ไม่ได้กินนะ ไปกับเฮาได้กิน โอ้ มีแต่ คันบ่ไปกับเฮา คันไปกับอาจารย์เลยได้กินเนาะ นี่ผู้เฒ่าผู้แก่เพิ่นเฮ็ดเป็นได้ลาบเหนียว แซ่บพร้อม มันเผ็ดดิบบ่มีเนาะ เออ บ่มีแล้วตัวนั้น พริกชุบมาแล้ว คือบ่มีอยู่ พริกชุบไปบ่มีแขวยำมาได้ บ่ กินแล้วนี่ ไปอัน เผาหนูกกกระบกแล้ววะ เออ เดี๋ยวไปนำกันกับเพิ่นนี่แหละ ว่าสิเป็นแนวใด พอใช้ถ้วยเนี่ย เรียบร้อยนะ ตัวหนึ่ง ตัวหนึ่ง อ่ะ ตอนนี้ก็ออกมานะทุกคน ออกมาดักหนูหวาย กินหมากกระบก แล้วก็ทีมงานเฮาก็ กับเขาพานแอนกับมานะ ย้ายกันคนละกกทุกคน แต่ว่าเฮามานั่งอยู่ในนี้ เขา หนูหากับเขาอยู่สองโต ได้อยู่สองโตนะ แต่ทีมงานเฮาจักได้จักโต นี่ก็นั่งเฮิงเติบเลยทุกคน มันบ่ค่อยเข้าได้ จักแนวใด แต่เสียงพานแอนยิงก็สองบาดเลย เดี๋ยวจั่งใดก็จักหน่อยจั่งเลาะไปนะ นี่คิดว่ามันบ่เข้าดอก เฮาเมื่อยนั่ง นี่เป็นชั่วโมง ชั่วโมงปลายแล้ว สองโตนะ หนูจักหนูหยัง หนูหวายบ่ แต่ก็บ่คือนะ ส่วนกกกระบกก็อยู่เทิงนั่นแหละ แต่ว่าเวลามันกิน มันเอามากินในนี้นี่ ดังตะโพดอยู่เทิงนี่ อยู่ตามเครือนะ นั่นได้เสียงเคาะสองบาดพุ้น นั่นได้ ตัวนี้ ตัวเดียว นี่ตัวเดียวยิงสองบาด เออ เอา เพียงเพิ่นเว้าเรื่องหุ่นห้อยอยู่ มันเป็นจั่งใดเดี๋ยวนี้ บ่ โอ้ แน่นอนนั่นดีเนาะ เออ บ่ไกล บ่ เด้ พักผ่อนบ่ พักผ่อนนะมื้อนี้ พักผ่อนกันนะ นั่นได้ นายพราน พักผ่อนบัดนี้เนาะ เดี๋ยวมื้ออื่นสิพาย่างไกลได้ มื้ออื่นได้ เออ เตรียมพักผ่อนได้แล้วเจ้านะ นายเพิ่นสิว่า โอ้ย บ่ไหวละ แข้งขาบ่ไหวได้นะ เออ ไปไหวก็บ่ไหว บ่ไหวเนาะ เอา เดี๋ยวสิพาไป นี่ โอ้ มานอยู่ได้ทุกคนเด้ สำหรับคืนนี้นะ หนึ่งบางสามหนู เออ บ่ อ่ะ การบ่การกับ นี่ก็เดี๋ยวสิได้อัน คั่วอันนี้ไว้นะทุกคน คั่วแล้วก็ปิ้งไว้นะ บัดนี้มันต้องห่อ บางพร้อม แล้วก็หนู ไปตางแกง สามโต แกงมานำเตาเนี่ย เฮ้ย อันน่ะ เฮ็ดลาบเหนียวอยู่บ้านอยู่ แต่เฮาเฮ็ดใส่เพียมา เฮ็ดเพียมา เออ เพียหนู แม่น โอ้เลย โอ้ เฮ็ดไปมันลำมันลอยแล้วนะ แซ่บไป เออ กินเอาไว้ไปกินที่มันต้องไปกินเอาไว้แล้ว เอาเลย แน่นั่นอีก โอ้ เอา เออ โอ้ เวลาเฮ็ดกินนี่ เฮ็ดกินหนูหวายนี่ อันนั้นพร้อมบ่ ฮะ ขี้มันนี่ใส่นำบ่ เออ เออ ขี้เพียมันเด้ โอ้ แน่นอนนั่นดีเนาะ ขี้เพียมัน บ่ คันเป็นพวกไก่ป่านี่เด้ กินได้บ่ อันเพียมัน ไก่ป่าก็กิน ขี้มันก็กิน ฮ้องเพียนะ บ่ฮ้องขี้นะ เออ เพียมัน เออ ฮ้องเพียนะ เออ เพียไก่ เพียไก่ก็กินเนาะ อันเลย อัน เพียอันนั้นนะ ไก่ขวา เออ เฮาเฮ็ดปีนั้นนะ บ่ถูกสูตรมัน เฮาเฮ็ดไป เออ เฮ็ดผิดสูตร โดมีแต่ขี้หิน กิน เอาเลย บ่ได้ บ่แล้วอันอยู่นี่ว่า อ่ะ เจ้ากิน คือบ่กิน เจ้ากูขี้หิน กินบ่ได้ แล้วก็อย่าแล้ว เออ โอ้ โย มันบ่แม่นแนวกินก็กิน บ่ได้ เคยกินยังว่าอยู่ เออ เคยกินขี้ไก่อันใด เคยกิน เอ้ย โอ้ แน่นอนได้ทุกคน แต่ว่า คือว่าแหละ คนมักบ่คือกันเนาะ เอ้ย หมูได้กินบ่ แต่ว่าหมูนี่เด้ พวกหมูหยังนี่ได้บ่ บ่กินได้ขี้ แต่บ่ได้ เออ เออ แต่ว่าเพียหมูนี่บ่ได้เนาะ เพียไก่ เพียหนูหวายนี่กินได้หมด เพียหมากินได้บ่ ลิง เขากินลิงแต่เขา โอ้ ป๊าด ว่าลิงนี่ก็กิน กินตะกี้ เอาแล้ว แซ่บไหม ว่า โอ้ย บ่เฮ็ดจักดี คือคนนี่ โอ้ย โอ้ กินขี้โพนมัน โอ้ เพียมัน เพียมันหัน มันมีได้เนี่ย บา อันนั้น โตลิงนะ มีเพียบะ มีเพียมันได้ เออ ใช้อ่อนมันได้ขมๆ เออ แซ่บปะนะ มันบ่คือคนนะ มันคือขี้คนนะ คือเพียคนนะเนาะ เออ อย่าไปฮ้องขี้ เพีย เอาหมด เออ แต่เก่าเฮาก็บ่ได้กิน มีเท่านึงว่าเฮาได้ลิง แบบว่าเพิ่นพากินบ่ เพิ่นพากินแล้วก็เลยกิน เฮานั่นละ เฮาเลยไปขัว ไป เฮายิงได้แล้วไปขัว เอา หลาย ขัวแล้วก็ตอนเฮาอยู่ที่ทางงอกอยู่พุ้นน่ะ ง่อยผู้ใดไปหายิง โอ้ หลายลิงแถวนั้น ว่าแล้วแต่ละหม่องแต่ละบ่อนเนาะ บ่คือกัน กินบ่คือกันเนาะ อ่ะ ไปยิงได้ลิงสองโต แล้วมันก็ทุ่นยิงก็บ่มีออก บ่ออกได้ เออ มันอยู่ในปุ่มน่ะคักอีหลี มันมีแต่ฉลาม มีแต่อันเครือเท่านั้น ปุ่มคักอีหลี แล้วมันก็ทุ่นยิงเข้าไป ม่อยแหละ แฮงเดิกแฮงลมทุกคน ลมซัดอุกๆนะ เอา เดี๋ยวสิได้พักผ่อนก่อนทุกคน จั่งใดก็เจอกันพุ้นแหละตอนเช้านะ ทีมงานเขาพากันนอนเลย ไม่ได้ เย็นกันนะโน่ บ่ ธรรมดา ธรรมดาบ่ เออ ใครอยู่โดยได้ผ้านี่ ผ้านี่อุ่นได้แล้วนี่ โอ้โห เสียงลมเนาะ เนี่ยนี่ก็เป็นตาปาน เอ้า เดี๋ยวจั่งใดก็เจอกันในตอนเช้าทุกคนนะ ว่าสิเป็นแนวใด